บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเนาะ สำหรับรัฐบาลไทยเนาะพี่น้องเนาะ ของงวดวันที่ 1 ตุลาคม ก็มื้อนี้เนาะ ออกไปแล้วเลยเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิบ่ได้เอากระดาษมาเนาะพี่น้องเนาะ เพราะว่าให้เด่นเนาะ ให้เด่น 7 กับ 8 เนาะครับเนาะ สำหรับคลิปแรกเนาะ ให้เด่น 7 กับ 8 พี่น้อง กลับมาที่หยัง สำหรับให้เด่น 7 กับ 8 เนาะครับเนาะ บ่าวภูมิให้เด่น 7 กับ 8 เนาะ มันก็ออกมื้อนี้พี่น้อง 876 บ่พี่น้อง 876 978 เนาะ ก็เข้าที่ 7 เนาะ ข้างล่างแล้วก็ 77 เนาะ สำหรับมื้อนี้ก็เข้าแต่ตัวเด่นเด้อพี่น้องเด้อ แต่ว่าบ่าวภูมิบ่ได้เอากระดาษแผ่นนั้นมาเนาะพี่น้องเนาะ เพราะว่ามาทำงานเนาะ บ่ได้ถือกระดาษมานำพี่น้อง เพราะฉะนั้นก็มาตามกันต่อนะครับเนาะ งวดวันที่ 16 ตุลาเด้อพี่น้องเด้อ บัดนี้ สำหรับขนมไทยเนาะพี่น้องเนาะ 16 ตุลา สำหรับมื้อนี้เนาะ ถ้าไผเป็นสายรูดสายวิ่งก็คงสิปังอยู่พี่น้อง ถ้าไผเป็นเอฟซีบ่าวภูมิก็คงสิปังอยู่เนาะพี่น้องเนาะ สำหรับไอ้บ่าวก็ให้เด่นเนาะ 7 กับ 8 เนาะพี่น้องเนาะ แต่ว่าบ่าวเจาะบ่เข้าเนาะ มันเด่นมันมาคู่กันเนาะพี่น้อง ก็ไปเบิ่งคลิปย้อนหลังเอาเด้อพี่น้องเด้อ ว่าบ่าวภูมิบ่าวเหมากันเนาะ ให้เด่น 7 กับ 8 แต่ว่าบ่าวจับคู่บ่เข้า เพราะว่าบ่าวให้แค่หยังสี่หางเองเนาะ มี 71 แล้วก็ 76 เนาะ แล้วก็ 81 86 เนาะ ที่บ่าวให้เนาะ ในคลิปที่มันเป็นเด่น 7 กับ 8 เนาะครับเนาะ อันนี้คืองวดวันที่ 16 นะครับเด้อ นี่ กลับมาเบิ่งนำกันเนาะ บ่าวจะให้เด่นตัวใดเนาะ สำหรับงวดนี้เนาะครับเนาะ นี่ สำหรับขนมไทยเนาะ งวดวันที่ 16 ตุลา 68 นะครับ มันออกมื้อนี้เนาะ 876 978 15 24 5 5 แม่นบ่พี่น้อง 876 978 นะ หรือว่า 678 บ่ สำหรับเด่นเนาะพี่น้องเนาะ สำหรับเด่นงวดวันที่ 16 เนาะพี่น้อง สำหรับเด่นงวดวันที่ 16 นะครับเด้อ สำหรับตัวเด่นเนาะพี่น้องเนาะ ก็ยังใช้สูตรเก่านะครับเนาะ สูตรเก่าบ่เปลี่ยนแปลงเนาะพี่น้อง สำหรับตัวเด่น ก็ยังใช้สูตรเก่าเด้อพี่น้องเด้อ ตัวเลขก็มีเข้ามีหลุดเนาะครับเนาะ สำหรับเด่นเนาะ ก็ให้เด่นไปที่ 6 ได้เด่น 6 กับ 7 เนาะ แต่ว่าบ่าวมักที่ 6 เนาะพี่น้อง 7 อาจสิเป็นตัวรองนะครับเด้อ สำหรับงวดวันที่ 16 เนาะ เพราะมื้อนี้ 7 ก็มาหลายเนาะพี่น้องเนาะ ย่านมันหลงมาอีกเนาะพี่น้อง สำหรับเลข 7 เนาะ ก็ให้เด่น 6 กับ 7 เนาะครับเนาะ นี่ เด่น 6 กับ 7 ก็มาเบิ่งชุดวินเนาะ ว่าสิจับกับตัวใดดีพี่น้อง บางเทื่อบ่าวจับคู่ให้ บางเทื่อมันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ สำหรับจับคู่เนาะ บ่าวก็สิให้จับคู่เนาะครับเนาะ ชุดเต็มนะครับเด้อ นี่คือชุดเต็มเนาะ เดี๋ยวชุดสรุปก็พุ้นละ ใกล้สิออก บ่าวจั่งสิมาสรุปให้อีกเทื่อหนึ่งเนาะ เอาชุดเต็มไปก่อนพี่น้อง สำหรับชุดเต็มเนาะครับเนาะ มันออก 46 มา สำหรับจับคู่ก็สิมีพี่น้อง 60 61 60 61 63 64 70 71 73 74 อันนี้คือชุดเต็มนะครับเนาะ สำหรับแนวทางรัฐบาลไทยงวดวันที่ 16 เนาะครับเนาะ ออกวันพฤหัสเนาะพี่น้อง วันพฤหัส นี่ก็คือตัวบ่าวภูมิมักเนาะ นี่ ไผมักก็เอาไปเป็นแนวทางได้เด้อพี่น้องเด้อ สำหรับตัวเลขก็มีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับ ตัวเลขก็มีเข้ามีหลุดเนาะครับเนาะ สำหรับชุดสามตัวก็ 561 แล้วก็ 574 นะ นี่คือชุดสามตัวนะครับเด้อนี่ สำหรับท้ายคลิปนี้เนาะ ก็ให้พี่น้องปังๆ เนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สบายดีครับ